Okay. Yeah, got it. Okay. ఏది అటు పక్క నుంచి తినాలా? ఇలా చూడు, ఇటు పక్క వచ్చి కూర్చొని తిను. ఏది అటు పక్కే, ఓకే. ఇంకా దూరంగా వెళ్ళు. ఇటు నాన్న, ఇట్లా ఇటు కూర్చొని తిను. ఇంకా నాది చూస్తుంది. ఎస్. ఓకే. కనిపించట్లా. చెల్లి ముఖం మీద తీరా. నేను తీసిస్తాను. నేను చెల్లి తీస్తాను. కనిపించాలి. ఓ అమ్మా, నీ పచ్చడి తీసుకోనా?